بسم الله الرحمن الرحيم. والضحى. والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިންސާނުން ކުރާ ބުރަ މަސައްކަތުގަ ބަރަކާތާއި ކާމިޔާބު ދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެންމެ ރިވެތި މަގުން ކަންކުރުމުގެ އުސޫލުތައް ދެއްކެވި މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާއި ސަލާމްގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފަށައިދިނީ ގްރޭޑް 10ގެ ދަރިވަރު ރައުޝަން މުޙައްމަދު. ދެން އޮންނާނީ ފެންފުށީގައި ދޯނި އެހެލާ ސަރަޙައްދު ޤާއިމު ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީއަށް. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ފެންފުށީގައި މިސްކިތެއް އިމާރާތް ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި އެއްބަސްވުމުގައި ސޮއިކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަދި ކޭ އެންޑް އެފް ހޯމް ޑިފެންސް ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ޑިރެކްޓަރ އަޙްމަދު އަކްރަމްއަށް. ޝުކުރިއްޔާ. އާދެ، ދެން ކުރިއަށްދާނީ ރައްޔިތުންގެ މަޖިލީހުގެ މާމިގިލީ ދާއިރާގެ މެމްބަރ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމްގެ ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި މާމިގިލީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وأصحابه أجمعين. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ވަޒީރުން، އަދި އެކި ކުންފުނިތަކުގެ ވެރިން، މި ފެންފުށީގެ ކައުންސިލުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ފެންފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ބައްދަލުވުން ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި ދައުލަތުގެ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށް ގިނަ ދުވަސްތަކެއް ވެފަ މި ކަހަލަ ވަގުތުގެ ސްޓޭޖަކަށް އައިސް ހުއްޓި ވާހަކަ ދައްކަން މި ޖެހުނީ. އެހެންނަމަވެސް ވަގުތުގެ ދަތިކަމުން މާ ދިގު ވާހަކަތަކެއް ދެއްކޭކަށެއް. އެހެންނަމަވެސް ދަންނަވާލަން އޮތީ ރައީސް މުޢިއްޒުގެ ވެރިކަމުގަ ރައީސް އަރިހުގެ ކުރިމަތީގަ ހުރެގެން އެއްޗެއް ދަންނަވާލަން ލިބުނު ފުރަތަމަ ފަހަރު ކަމަށް ވާތީ، ކޮންމެވެސް ދެތިން އެއްޗެއް ފާހަގަކޮށް ނުލާ ކުރިއަށް ދިއުމަކީ އަދަބީ ކަމަކަށް ނުވާނެ، އަދަބީ ކަމަކަށެއް ނުވާނެ ކަމަށް ފެންނާތީ، އަޅުގަނޑު ކޮންމެވެސް ދެތިން ބަހެއް ދަންނަވާލާނެ. ހަމަ މިއާއެކީގަ މިރޭ މާމިގިލީގަ މަނިކުފާނު ރާވާފަ ރޭވުމުގައި އަޅުގަނޑަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އޮތްކަމަށް ގަބޫލު ކުރެވޭތީ، މި ދާއިރާގެ މެމްބަރު ކަމަށް ވާތީ އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނީ. އެހެންނަމަވެސް ޝުކުރުގެ ދެތިން ހަތަރު ބަހެއް ދަންނަވާލާ. ފުރަތަމަ ކަމަކަށް މި ސަރުކާރުން މަނިކުފާނު އިސްވެ ހުންނަވައިގެން ކުރައްވަމުން ގެންދަވާ މިންނަތް ބުރަ މަސައްކަތްތަކަށް މާތް ﷲ ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އާދެ، ފަށްފަށުން. އަޅުގަނޑު ހަމަ ގައިމުވެސް ހެކިވަން ރާއްޖޭގެ ދޮށީ މީހެއްގެ ހައިސިއްޔަތުން މިއަދު އަޅުގަނޑު ކޮންމެހެން މާ ޔަންގު މީހެކޭ ޔޫތުގެ ބައިވެރިވާ މީހެކޭ ބުނާ އެއްވެސް ހައްގެއް ނެތް. އާދެ، ދޮށީ މީހެއްގެ ހައިސިއްޔަތުން ނުވަތަ ކަންތައްތައް، ގިނަ ކަންތައްތަކެއް ދުށް މީހެއްގެ ހައިސިއްޔަތުން، އަމަލީ މަސައްކަތްތައް ކުރި މީހެއްގެ ހައިސިއްޔަތުން، ކުރަމުންދާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، 2008 ވަނަ އަހަރުގަ މި ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީ ބަދަލުވެގެން، މި އައިފަހުން މިއަދު ހަމަޔަށް ވެރިކަން ކުރަން މަނިކުފާނު ހަވާލުވެވަޑައިގަތުމާ ހަމަޔަށް އަޅުގަނޑު ނުދެކެން މަނިކުފާނު މި ހަވާލުވެވަޑައިގެން ފަހުން މިހާރު މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އެ ހިތްވަރާ އަޒުމާ އެކީގަ ކުރިއަށް އިޚްލާޞްތެރި ނިޔަތެއް އޮވެގެން ކުރިއަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ އަދި އެއްވެސް ވެރިޔަކު ހަމަ ގައިމުވެސް އަޅުގަނޑު ނުދެކެން. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި ދަންނަވަނީ، އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން އުފެދިފައިވާ އެންމެހާ ހެޔޮއެދުންތަކާ ހެޔޮ ދުޢާ މާތް ﷲ ޙަޟްރަތުގަ ތަކުރާރުކޮށް ފަށްފަށްކޮށް ދަންނަވަމުން. އަދި އެއީ އަޅުގަނޑަކީ މި ޤައުމަށްޓަކާ، މި ޤައުމުގެ ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ ގުނަ ޤުރުބާނީތަކެއް ވަމުންދިޔަ، އަދި މިހާތަނުން ވެސް ވަމުން ދާ މީހެއް، އަދި ގޮސްފައިވާ މީހެއް ވެސް މެ. އަދި މިއަދުގެ މި ދެކޭ ތަރައްޤީގެ ކުރުގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ފެށުން އައުމުގަ އަޅުގަނޑު އުފުލާފައިވާ ބުރަޔަކީ ކޮންމެހެން މިތާ ހުރެގެން އަޅުގަނޑު މާ ފަސޭހަ ކަމެއް ނޫން މިކަހަލަ އެތައް ދުވަހެއް ވަންދެން ވެސް ދެއްކިދާނެ ވާހަކަ. އެހެންނަމަވެސް ކުރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ މިރޭގެ ޖަލްސާގަ އަޅުގަނޑު ތަންކޮޅެއް ތައާރަފްކޮށް ގެންދިއުމަށްޓަކާ، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ކުރިފުޅުމަތީގަ މަނިކުފާނު މި ދެންމެ ކޮށްދެއްވި ހައެއްކަ ތަނަށް ޒިޔާރަތް ކުރައްވާ ހައެއްކަ ތަންތަކުގެ ބިންގާ އެޅުއްވި މަނިކުފާނު ހާޒިރުގަ އެކަމަކާ ބެހޭ ބޭފުޅުން މެދުވެރި ކުރައްވާ އަޅުގަނޑު ވެސް މި ދާއިރާގެ މެމްބަރު ކަމަށް ވާތީ އޭގެ ތެރޭގަ އަޅުގަނޑު ވެސް ހިމެނިގެން ދިޔަކަން އަޅުގަނޑު ފަށްފަށުން ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. އަދި ހަމައެހެންމެ އެންމެ މުހިއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އަޅުގަނޑުމެންނަކީ އިސްލާމުން ކަމަށް ވީހިނދު މިރަށުގެ އެކަށީގެންވާ މިސްކިތެއް ބިނާކޮށްދެއްވުމަށްޓަކާ ދެންމެ ޑޮކްޓަރ ޝަހީމް މިސްކިތެއް އަޅުއްވާދެއްވުމުގެ އެއްބަސްވުމުގަ ރާއްޖޭގެ އެހެން ކުންފުންޏަކާއެކު ސޮއިކުރެވިގެން ދިޔަ މަންޒަރު އަޅުގަނޑަށް ވަރަށް ހިތަށް އުފަލް ލިބިގެން ދިޔަ ކަމެއް. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށްރަށުގަ މި އޮޑިދޯނިފަހަރު އަޅުވާ ބާލާ އުޅުމަކީ އަޅުގަނޑުމެންގެ ކުރީއްސުރެ އޮންނަ އުސޫލުގެ ތެރެއިން ކޮންމެ ތަނަކަށް ބޭނުންވާ ކަމެއް ކަމަށް ވާތީ، އެފަދަ މަސައްކަތެއްގެ ވެސް އެއްބަސްވުމުގަ ސޮއިކުރެވިގެން ދިޔަކަން އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އަދި އެއާއެއްކޮށް ރަށުގެ ކައުންސިލުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، ކައުންސިލުގެ ވެރިން ބޭފުޅުންނާ އެއްކޮށް ބައްދަލުކޮށް ދެއްކި ވާހަކައިގެ އެފަރާތްތަކުން ހުށަހެޅުއްވި ހުށަހެޅުމުގަ މަނިކުފާނުގެ އެކި ދާއިރާތަކުގެ ތިއްބެވި ވަޒީރުން މެދުވެރި ކުރައްވާ އެކަންކަން އޮތް ހާލަތާ ކަންތައްތައް އޮތް މިންވަރު ގޮތްތައް ސާފުކޮށްދެއްވާ، ކޮށްދެވެން ހުރި ވަގުތުން ކޮށްދެވެން ހުރި ކަންތައްތައް ނިންމެވުމުގަ ދެއްވަން އޮތް އިރުޝާދުތައް ދެއްވާ، އެކަމަށް އެހީތެރިވެދެއްވަން ހުރިހާ ފަރާތަކަށް ވެސް އަންގަވާ ކުރިއަށް ގެންދެވިކަން އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. އަޅުގަނޑު ނުދެކެން އިނގޭތޯ ހަމަ މި ކަހަލަ ދެން އަދި ޚުޝާމަދު ކުރާށޭ ބައެއް މީހުން ބުނި ކަމުގަ ވިޔަސް އެއީ އަޅުގަނޑު މި ކުރަނީ ޚުޝާމަދެއް ނޫން. އަޅުގަނޑު ހަމަ ހިތުގެ މުގުން ގަބޫލު ކުރެވިފައިވާ ކަންތައްތަކެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ މާ ދިގު ވާހަކަތަކަށް ނުދައްކާ އަޅުގަނޑު މިހާރު މިވަގުތު ނިންމާލާނީ. އަޅުގަނޑު 5:30އަށް މަނިކުފާނު މާމިގިލީ ރައްޔިތުން އެއްވެފަ އެބައޮތްކަން އަޅުގަނޑު ގަބޫލު ކުރާތީ، އެތަނަށް އަޅުގަނޑު ދިޔުން ވަރަށް މުހިއްމު ކަމަށް ވާތީ އެކީގަ މަނިކުފާނަށް ވާހަކަ ކުރުކޮށްލާފަ މި ލޮބުވެތި ރައްޔިތުންނަށް މި ޤައުމަށް ކުރިއެރުމާ ބާއްޖަވެރިކަން ދެއްވުން އެދި ދުޢާ ކުރަމުން، ފަށްފަށުން ދުޢާ ކުރަމުން އަޅުގަނޑު ނިންމާލާނީ. އެއްވެސް ޕޮލިޓިކަލް ނޫނީވި އެހެންވެސް ސިފައެއް ނުޖައްސާ މިހިސާބުން މި ވާހަކަ ނިންމާލާނީ. މާތް ﷲ މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތްތަކުގެ ބަރަކާތް ލައްވާ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ހެޔޮދުޢާ، އެންމެ ހެޔޮ ވިސްނުމާ ތަނަވަސްކަން ދުވަހެއް ދުވަހަކަށް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ ޝަރަފްވެރި ބައެއްގެ ގޮތުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ފެންފުށީ ރައްޔިތުންނާއި މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާ އިޙްތިރާމާއެކު މި ދަންނަވާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފެންފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖްލިސް މެމްބަރު ނިޝާން އިއްޒުއްދީންގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް، ކައުންސިލަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ފެންފުށީގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ، އަދި ބައްލަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުނު ވަގުތު، ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ހިތުގެ އެންމެ ފުންމިނުން ފެންފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިރަށުގަ އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން މިއަދު މި ފެށީ، އަދި ސޮއިކުރެވިގެން މިދިޔައީ. ހަގީގަތުގަ ފެންފުށީގެ ތަރައްގީއަށް މިއިން ކޮންމެ ދާއިރާއަކުން ވެސް މި ކަންކަން ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަން ދީގެން ކުރާނެ ކަންތައްތައް ކަމުގަ ވާތީ މި މަސައްކަތްތައް މި ފެށީ. މިއިން ކޮންމެ މަޝްރޫއަކީ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ވަރަށް އިސްކަމެއް ދީގެން ވަރަށް ހަލުއި ދުވެލީގަ ކުރިއަށް ގެންގޮސް ނިންމާނެ މަޝްރޫއުތަކެއް. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއުތައް ނިމިގެން ދިޔުމުން އެއިން ކޮންމެ ދާއިރާއަކުން ވެސް މިރަށަށް ލިބިގެންދާނީ ކުރިއެރުންތަކެއް. އާދެ، ފެށިގެން ދިޔަ މަޝްރޫއުތަކާ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތަކުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު ކަންތަކުގަ މީގަ އަދި ރައްޔިތުންގެ އެދިވަޑައިގަތުން އޮތް ކަމެއް އޮތުމާއެކީގަ، އެއީ މިހާރު ހެދިފަވާ ޑިޒައިނަށް އަޅުގަނޑުމެން އިތުރު ބަދަލެއް ގެނެސްދީ، އެއްގަމު ތޮށި ނޫނީ ކީވޯލް އޭގަ ރައްޔިތުން އެކްސްޕެކްޓޭޝަނާ އެއްގޮތަށް އަޅުގަނޑުމެން ހިމަނާ، އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެން އެކަން އަޅުގަނޑު ރައްޔިތުންނަށް ހަމަ ޔަގީންކޮށް އެރުމަށްޓަކާ ދަންނަވާލަން. އަދި މިސްކިތުގެ މަޝްރޫއު ކުރިއަށްދާއިރުގަ ހިނަވާގެ އެއްވެސް އެއާ ގުޅުވާލައިގެން ހިމެނިގެން ދާނެ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނެ. އެކަން ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލަން. އަދި ސިއްހީ މަރުކަޒުގެ މަޝްރޫއާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިހާރު ބޭނުން ކުރަމުންދާ މަރުކަޒުގެ ބަދަލުގަ މިއަދު އަޅުގަނޑުމެން މި ފެށި މަޝްރޫއު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އެއަށް ބަދަލުތަކެއް އިތުރު ޑިޒައިނަށް ސްކޯޕަށް އިރާދަކުރެއްވިއްޔާ ބަދަލުތަކެއް ގެންނާނަން. ގެނެސް ފުލް ފްލެޖްޑް ވަކި މަރުކަޒެއް ގޮތުގަ ހެދިގެންދާ ގޮތަށް ދެބުރިއަށް ނެގިފަ ހުންނަ އިމާރާތެއް ގޮތަށް އެ ތަނަށް މިހާރު ހުރި މަރުކަޒުގެ މަސައްކަތްތައް ވެސް ބަދަލުކުރެވި އިތުރު ޖާގަ ލިބޭ މިހާރު މި އެކްސްޕެންޝަނެއް ގޮތުގަ މި އަންނަ ބަޔާ އެކުގަ ވަކި އާ އިމާރާތެއް ގޮތުގަ އެޅިގެންދާ ގޮތަށް ރައްޔިތުން އެދިވަޑައިގަންނަވާ އުއްމީދު ކުރައްވާ މިންވަރަށް ހެދިގެންދާނެ މަރުކަޒެއް ގޮތުގަ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ރައްޔިތުންނަށް ދަންނަވަން. ހަމަ އެއާއެކީގަ މިއަދު އަޅުގަނޑުމެން ފެށި ދެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ވެސް، ވޮލީ ކޯޓު ކަމަށް ވިޔަސް، ފުލުހުންގެ މަރުކަޒު ކަމުގަ ވިޔަސް، ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ކަމުގަ ވިޔަސް، އަދި ފުޓުބޯޅަ ދަނޑުގެ ޓްރެކް އެޅުން ކަމުގަ ވިޔަސް، މިއިން ކޮންމެ ކަމަކީ އިރާދަކުރެއްވިޔާ ހަމަ ރައްޔިތުންގެ އެކްސްޕެކްޓޭޝަނާ އެއްގޮތަށް ކުރިއަށްދާނެ ކަންކަން. ފުޓުބޯޅަ ދަނޑު ކަންތަކުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އަޅުގަނޑުމެން މިހާރު ރަށްރަށުގަ ދަނޑުތައް އެއީ ކޮންމެ ކުޅިވަރަކާ ގުޅޭ ދަނޑެއް ވިޔަސް ހަދާއިރުގަ މި ހަދަނީ ރޭގަނޑު ލައިޓު ވެސް ޖެހޭ ގޮތަށް. މިރަށުގަ އަޅުގަނޑުމެން މިއޮތީ މި ސަރުކާރުން ޓާފް ކަންތައް ނިންމާފަ. މިއަދު މި ހަވާލު ކުރީ ޓްރެކް، ޓްރެކުގެ މަސައްކަތް ދާއިރުގަ، ނިމިގެން ދާއިރުގަ އަޅުގަނޑުމެން މި ދަނޑުގަ ލައިޓު ވެސް ހަރުކުރެވި ރޭގަނޑު ކުޅެވޭ ގޮތަށް ބަދަލުވެގެން ދާނެ. އެކަން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވި. ދެން ސްކޫލް ކަންތަކަކީ އެންމެ ދަތިވާ ކަންތައް ހަގީގަތުގަ ވެސް. މިރަށުގެ ސްކޫލްގެ މަސައްކަތްތަކެއް ފެށިފަ އެބައޮތް. ދެން މި މަސައްކަތް އޮތީ ހަމަ ވަރަށް ބޮޑަށް ފަހަތުގަ މަޑުޖެހިގެން ގޮސްފަ. ދެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރުމަށްޓަކާ މިހާރު ވާނީ ސަރުކާރުގެ ކުންފުންޏަކާ ހަވާލުކޮށް މޮބިލައިޒް ކުރެވިފަ. މި މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މިހާރު މި އަލުން ފެށިގެން ރީސްޓާޓް ވެގެން ދާނެ. ގޮސް ބާކީ ހުރި މަސައްކަތްތައް ވަރަށް ހަމަ ރިސޯސަސް ވައިސް އަދި ހުރިހާ ގޮތަކުން ވެސް އިތުރު ކޮށްދީގެން އަވަހަށް ބާރު ސްޕީޑު ގެންގޮސްދީ، މިއަންނަ ދިރާސީ އަހަރަށް އެ ކްލާސްރޫމްތަކުގެ އިމާރާތް ބޭނުން ކުރެވޭ ގޮތަށް އިރާދަކުރެއްވިޔާ ނިންމާނަން. އެކަން އަޅުގަނޑުމެންގެ ޓާގެޓަކީ. އެގޮތަށް އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. އެކަން އަޅުގަނޑު ދަންނަވާލަން. ދެން އާ އަހަރަށް ބަޖެޓު ހެދިގެން ދާ އިރުގަ އަޅުގަނޑުމެން މަލްޓިޕާޕަސް ހޯލެއް ހިމަނާ ގޮތަށް އޮތީ ހަމަޖައްސާފަ. މިހާރު މި ނިމިގެންދާ މަޝްރޫއަކު ނެތް. އަދި މި އަހަރު ބަޖެޓުގެ ތެރެއަކުން ވެސް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަލަށް ފަށާ އާ މަޝްރޫއެއް ގޮތުގަ މި ރަށަށް މަލްޓިޕާޕަސް ހޯލެއް އެޑުވެގެން ދާނެ. ދެން މިހާރު މިހިރަ ހުރިހާ ކްލާސްރޫމްތަކަށް، މި ހުރިހާ ކްލާސްރޫމްތަކަކީ އޭސީ ކުރެވިގެން ދާނެ ތަންތަން. އަޅުގަނޑުމެންގެ ނެޝަނަލް ޕްރޮގްރާމެއް އެބަ ހިނގާ. ރާއްޖޭގެ ހުރިހާ ކްލާސްރޫމްތަކެއް އަދި ސްޓާފުން ބޭނުންކުރާ ޖާގަތައް އޭސީ ކުރުމުގެ ޕްރޮގްރާމެއް. އެހެންވެ އޭގެ ތެރެއިން ހަމަ މި ރަށްވެސް، މި ރަށުގެ ހުރިހާ ކްލާސްރޫމްތަކެއް ކުދިން ބޭނުންކުރާ ތަންތަނާ ސްޓާފުން ބޭނުންކުރާ ތަންތަން އެއީ ހަމަ އޭސީ ވާނެ ތަންތަން. ދެން އަޅުގަނޑު ހަމަ މިކަންކަން މި ފާހަގަކޮށްލީ. ދެން އެންމެ ދަތިވާ އެއް މައްސަލަކީ ނަރުދަމާގެ މައްސަލަ. މިކަމުގަ ހަމަ އަޅުގަނޑު ޖުމްލަކޮށް އެއްޗެއް ދަންނަވާލާނީ. އެއީ މި މައްސަލަ ދިމާވާ އެހެން ރަށްތަކެއް އެބަހުރި. މި ވާގޮތަކީ ކުރީގަ އަޅުގަނޑުމެންނަށް ހަވާލުވިއިރުގަ ޕްރައިވެޓް ކުންފުންޏަކާ މިއޮތީ މިރަށް ހަވާލުކޮށްފަ. އަދި މިރަށް ގޮތަށް ހަމަ އެ ކުންފުންޏާ އެހެން ރަށްތައް ވެސް އެބަހުރި ހަވާލުކޮށްފަ. އެއްވެސް ރަށެއް ނުހިނގަނީ ރަނގަޅަށް. ހުއްޓިފަ. ސަރުކާރުން ޕޭމަންޓްގެ އިޝޫއެއް ވެސް ނެތް. ދޭންޖެހޭ ކޮށްފައި މަސައްކަތަކަށް ވިޔާ ހުރިހާ ފައިސާއެއް ދީފަ. ދެން އެއްވެސް ރަށެއްގަ މަސައްކަތް ނުހިނގުމަކީ ދެން އަޅުގަނޑުމެން ހަމަ ސަރުކާރުގެ މިނިސްޓްރީގެ ހައިސިއްޔަތުން ވެސް ވަރަށް ބޮޑަށް އެކަމުގަ ހަމަ މި ބާރުއަޅައިގެން ނުވެގެން އުޅޭ ކަމެއް. ދެން އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މިއޮތީ މި ޓާމިނޭޝަނަކަށް ދާ ގޮތަށް، ޓާމިނޭޓް ކޮށްގެން ވިޔަސް ހަމަ މިކަން ކުރަން ވަކި ބަޔަކަށް ހަވާލުކޮށްގެން ވިޔަސް ކުރާ ގޮތަށް. އެހެންވީމަ މީ ހަމަ ވަރަށް ލަސްވާ ކަމެއް. ދެން އެކަން ކުރެވިގެން ދާއިރުގަ އިރާދަކުރެއްވިޔާ މި ރައްޔިތުން ކަންބޮޑުވުންތަކަށް އެޑްރެސް ކުރާނަން، އައުޓްފްލޯ އޮންނަ ލޮކޭޝަން ސަރަހައްދު ބަދަލު ކުރުމާ މިކަންކަން ހިނގާނެ. އެހެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ނަރުދަމާގެ މައްސަލައިގަ އަޅުގަނޑުމެން ހައްލެއް ގެނައުން ކުރިއަށް އެބައޮތޭ. މި ދެންނެވިހެން އަޅުގަނޑުމެން އެކަން ހައްލުކޮށްދޭނަން. ފެނުގެ މައްސަލައެއް އޮތީ މިހާރު ހަމަ އެގޮތަށް އޮތް މައްސަލައެއް އޮތީ މިހާރު އެމްޑަބްލިއުއެސްސީއާ ހަވާލު ކުރެވިފަ. އެ ބޭފުޅުން މިހާރު މަސައްކަތް އޮތީ ފަށައިގެންފަ. އެހެން އެއަކު ނެތް އެކަހަލަ ކަންބޮޑުވުމެއް. ނަރުދަމާގެ މިއޮތީ ކަންބޮޑުވުންތަކެއް. އެހެންވީމަ އެކަން ވެސް އޮތީ މިދެންނެވިހެން ކުރިއަށް ގެންދާނަން، އަޅުގަނޑުމެން މައްސަލަ ހައްލުކޮށްދޭނަން. އާދެ، ޖުމްލަކޮށް ހަމަ މިދެންނެވި ގޮތަށް މިއަދު ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތަކަށް މި ކުރިއަށްދާނެ ގޮތް އަދި އަމަލީ ގޮތުން މި ބިންގާ އެޅިގެން ނޫނީ އަމަލީ މަސައްކަތް ފެށުނު މަޝްރޫއުތައް ކުރިއަށްދާނެ ގޮތް މި ދަންނަވާލީ. އަދި އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ކުރަން ހުރި ބައެއް ކަންކަން ވެސް މި ފާހަގަކޮށްލީ. އިރާދަކުރެއްވިއްޔާ ފެންފުށީގެ ތަރައްގީއަށް މިހިރަ ހުރިހާ ކަމަކީ ސަރުކާރުން ވަރަށް އިސްކަން ދީގެން ހަމަ ރައްޔިތުންނަށްޓަކާ ރަނގަޅަށްކޮށް ނިންމާނެ ކަންތައްތަކުން ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަމުން ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ދެން އޮންނާނީ ގައުމީ ސަލާމް. ގައުމީ ސަލާމުގައި ބައިވެރިވުމަށް ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ